హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? ఎస్ ప్రభుజీ. వినిపిస్తుంది. ఓకే. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ, ఈరోజు మనము 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నటువంటివి. 7వ అధ్యాయము భగవద్ విజ్ఞానము, 8వ అధ్యాయము భగవత్ ప్రాప్తి. ఈ 2 అధ్యాయాలలో ఆ భగవంతుని యొక్క దివ్య జ్ఞానాన్ని, ఆ భగవద్ విజ్ఞానాన్ని, తద్వారా భగవంతుని యొక్క ప్రాప్తి ఏ విధంగా జరుగుతుంది అనేటువంటి అంశాలను తెలియచేసిన తర్వాత ఇంకా మరింత జ్ఞానాన్ని తెలియచేయడానికి ఆ కృష్ణ భగవానుల వారు ఈ అధ్యాయంలో, ఎందుకంటే ఆ భగవంతుని యొక్క సేవలో ఆ కృష్ణుడి యొక్క కర్మ రూపాలు, లీలలు, నామము అనేటువంటి వాటన్నిటినీ తెలుసుకోవడం ద్వారా ఆ భగవంతుని యొక్క ప్రాప్తి ఏ విధంగా, ఎందుకంటే ఆయన చెప్తారు, భక్తియుత సేవా మార్గం చేపట్టినటువంటి వాడు వేద అధ్యయనం ద్వారా, యజ్ఞ నిర్వహణ ద్వారా, తపస్సుల ద్వారా, దానాల ద్వారా, తాత్విక కర్మల ద్వారా పొందేటువంటి ఫలాలన్నింటినీ పొందుతాడు. వాటన్నిటినీ మించి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అంటూ ఆ కృష్ణ భక్తి భావనను, భక్తి యోగమును ప్రత్యేకంగా ఆ చర్చించినటువంటి 7-8 అధ్యాయాల సారంగా చివరిలో చెప్తారు ఆయన. అదంతా విన్న తర్వాత ఈరోజు మరలా మనము ఆ పరమ గుహ్య జ్ఞానము అయినటువంటి 9వ అధ్యాయంలో ఇంకా భగవంతుడు చెప్తూ ఉన్నారు అర్జునుడితో.
శ్రీభగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నారు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. ఇది తెలుసుకున్న తరువాత నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు. ఎందుకంటే భక్తుడు అనేటువంటి వాడు ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడవుతాడు. అలా వివేకవంతుడైనటువంటి వాడు ఆ భగవంతునితో అంటే భగవంతుడితో మనకున్న నిత్య సంబంధాన్ని తెలుసుకోవడం వల్ల ఈ భౌతికమైనటువంటి కష్టాలన్నింటి నుండి కూడా ముక్తి పొందుతావు అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో కాబట్టి మరి మనకి ఇప్పటి వరకు చూసినటువంటి మొదటి 6 అధ్యాయాలలో మొదటి అధ్యాయము ఉపోద్ఘాతం లాగా ఉంటుంది. రెండవది మరియు 3వ అధ్యాయంలో వర్ణించబడినటువంటి విషయాలు రహస్యమైనవి అంటూ చెప్తూ ఉంటుంటారు. 2 నుండి అంటే 6 అంటే అందులో ముఖ్యంగా 2, 3 రహస్యమైనటువంటివి. ఆ తర్వాత 7 మరియు 8వి మరింత రహస్యమైనటువంటివి అని చెప్తుంటారు. 7, 8 అధ్యాయాల విషయాలు భక్తికి సంబంధించినవి కనుక అవి కృష్ణ భక్తి భావనలో వికాసాన్ని కలిగించేటువంటివి అంటారు. అందుకే మరింత రహస్యమైనవి. ఇక ఈరోజు మనం చూస్తూ ఉండేటువంటి 9వ అధ్యాయము గుహ్యతమమైనటువంటిది, పరమ గుహ్య జ్ఞానముగా చెప్పబడుతూ ఉంటుంది. అంటే ఇది పరమ రహస్యం అని చెప్పబడేటువంటి జ్ఞానం ఇది. సో మరి ఈ విధంగా ఈ పరమ రహస్య జ్ఞానంలో నెలకొన్నటువంటి వాడు దివ్యుడవుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి 2 నుండి 6 వరకు దేహము ఆత్మల వాటి మధ్య వ్యత్యాసాన్ని తెలియచేసినటువంటి రహస్యమైనటువంటి జ్ఞానము ముఖ్యంగా 2, 3 అధ్యాయాలు. ఆ తర్వాత 7, 8 అధ్యాయాలలో భక్తియుత సేవ, మరి ఆ తర్వాత కృష్ణుడితో మనకుండే సంబంధము, ఆ భగవంతుడి యొక్క ప్రాప్తి, అందుకే రహస్యమైనటువంటిది. ఇక ఈరోజు శుద్ధ భక్తియుత సేవ, దానికి ఆ భగవంతుని యొక్క ప్రతిస్పందన ఏ విధంగా ఉంటుందో చెప్తారు. అందుకే ఇది అత్యంత రహస్యమైనటువంటి జ్ఞానంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, రాజ విద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం ఏదైతే భగవద్విజ్ఞానం ఆయన చెప్తున్నారో పరమ గుహ్యమైనటువంటి జ్ఞానం అంటూ, ఈ జ్ఞానం విద్యలలో రాజు, ఆల్ ద ఎడ్యుకేషన్స్ ఇట్ ఈస్ ఎ కింగ్ అని చెప్తున్నారు. సో విద్యలలో రాజు అట ఇది. సో రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది, అసలే రహస్యం, మరింత రహస్యమైనటువంటి ఇది అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఈ ధర్మము, ఇది అంటే ఈ జ్ఞానం ఏదైతే ఉందో ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అంటూ చెప్తుంటారు. మనకు అనేక రకమైనటువంటి విద్యా విధానాలు ఉన్నటువంటివి. సాధారణ విద్యకు సంబంధించి మనకి రాజనీతి, సామాజిక శాస్త్రము, భౌతిక శాస్త్రము, రసాయన శాస్త్రము, గణితము, ఖగోళము, యంత్రశాస్త్రము వంటి నానా రకాలుగా ఉంటాయి. ఎన్నో జ్ఞాన శాఖలు, ఎన్నో పెద్ద పెద్ద విశ్వవిద్యాలయాల్లో మనం చదువుతూ ఉంటుంటాం. కానీ ఇక్కడ ముఖ్యంగా చెప్తూ ఉన్నారు, మనకి ఈ విద్యలలో
ఈ జ్ఞానాలను ఒక పిరమిడ్గా ఏర్పరిస్తే దాంట్లో అత్యున్నతమైనటువంటి శిఖరంలో ఉండేటువంటి భగవద్గీత జ్ఞానము, గీతా నాలెడ్జ్ అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అంటూ చెప్తూ ఉంటుంటారు. సో ఇది రాజులలోకెల్లా, అంటే విద్యలన్నిటిలోకెల్లా రారాజు వంటిది, అత్యంత రహస్యమైనది, పవిత్రమైనది, సర్వోన్నతమైనది. ఇదే ధర్మం, శాశ్వతమైనది, ప్రత్యక్షంగా గమనించి నేరుగా అనుభవించగలిగేటువంటిది, మరియు వీటన్నిటికంటే సులువైన మార్గము భక్తి. ధ్యాన యోగం గురించి చూసాం, ఎంతో కష్టం. అర్జున్ లాంటి వాడే అంటాడు, నువ్వు చెప్తున్నటువంటి ఈ ధ్యాన యోగం చెయ్యడం అనేటువంటిది అసాధ్యం అనిపిస్తుంది కృష్ణ అంటూ అడుగుతాడు కదా. మరి కానీ భక్తి చాలా సరళమైనటువంటిది. సో ఇంకా చెప్తున్నారు, అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో ఇంకా చెప్తున్నారు, ఓ శత్రుంజయుడా, ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే భక్తియుత సేవ యందు విశ్వాసము లేనటువంటి జనులు నన్ను పొందలేరు. అందువలన వారు పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. సో ముఖ్యంగా భగవద్ విజ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటి లక్షణాలు శ్రద్ధ, అసూయ, అంటే విశ్వాసము మరియు ఇతరుల ఇవి అసూయ లేకుండా ఉండడం. ఇంకా చెప్తున్నారు, మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నాహం తేష్వేవ స్థితః. సో ఓ అర్జున, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చేత వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ చెప్తున్నారు. మయా తదమిదం సర్వం జగదవ్యక్తమూర్తిన. ఈ విశ్వం, సమస్త విశ్వము ఆ భగవంతుని యొక్క అవ్యక్త స్వరూపం చేతనే ఆవరించబడి ఉన్నది అని చెప్తున్నారు. మరి మత్సాని సర్వభూతాని, ఈ జీవులన్నీ, సమస్త జీవులన్నీ కూడా నా యొక్క నాయందే స్థితమై ఉన్నాయి, అంతేకాని నేను వాటి యందు లేను అంటూ చెప్తున్నాడు. వాటి యందు స్థితుడను కాను అంటూ చెప్తున్నాడు. సో మరి జగత్తు చూసినట్లయితే మనకి 14 లోకాలు ఉన్నవి అని చెప్తారు. ఆ భగవంతుడు లో విరాట్ రూపంలోని ఇవన్నీ కూడా ఉండేటువంటివి. మామూలుగా చూస్తే మనము ఇది భూర్లోకం అని చెప్తుంటారు, ఎర్త్ ప్లానెట్. సో దీనికి కింద 7 లోకాలు ఉంటవి, అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకం అంట. అలాగే దీనికి పైన 6 లోకాలు ఉంటాయి, మొత్తం 14. సో భూర్లోకానికి పైన భువర్లోకము ఉంటుంది. ఇక్కడ రాక్షసులు మరియు గోస్ట్స్ ఉంటాయి అని చెప్తుంటారు. దానికి పైన స్వర్గలోకము, దాన్నే ఇంద్రలోకము లేదా అది ఇక్కడ చెప్పేటువంటి హెవెన్లీ ప్లాన్. దానికి పైన మహర్లోకం, ఆ తర్వాత ఉండేది జనలోకము, సప్త ఋషులు ఉండేటువంటి, తర్వాత తపోలోకం, ఆ తర్వాత సత్యలోకము అనేటువంటిది బ్రహ్మ అత్యున్నతమైన లోకంగా చెప్తారు ఈ భౌతిక జగత్తులో. సో ఇది ఇక్కడ మరి ఆ గర్భోదక సాయి విష్ణు, ఇక్కడ గర్భోదక ఓషియంలో ఇక్కడ ఉండేటువంటి ఇవి మనకి చూపెడుతుంది. నచ మతస్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థౌ
మమాత్మా భూత భావనః. ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలు, ఓ అర్జున, అయినా సృష్టించబడినటువంటి సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు అర్జున. నేనే సకల సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను మరియు అయి ఉన్నప్పటికీ నేను వాటి చేత గాని లేదా భౌతిక ప్రకృతి చేత గాని ప్రభావితమును కాను అంటూ చెప్తున్నటువంటి. సో ఇంకా చెప్తున్నారు, యథాకాస్థితోలో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీప్యుదారయ. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు సమస్త జీవులు, అదేవిధంగా సర్వప్రాణులు అంటే సమస్త జీవులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అనేటువంటి చెప్తున్నటువంటి. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతి కుమారుడా అర్జున, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలో ప్రవేశిస్తాయి మరియు వేరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. అంటే సృష్టి, స్థితి, లయం మొత్తం ఆ భగవంతుని యొక్క అధీనంలోనే ఉన్నట్లుగా చెప్తున్నాడు. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్. సో ఇంకా చెప్తున్నారు, మొత్తం విశ్వం నా అధీనంలోనే ఉన్నది. నా సంకల్పం చేతనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉన్నది మరియు నా సంకల్పంతోనే అది చివరకు లయించిపోతుంది అంటూ చెప్తున్నాడు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతిపుత్రుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా యొక్క ఆజ్ఞ మేరకు పనిచేస్తూ సమస్త స్థావర జంగమ జీవులను సృష్టిస్తూ ఉంటుంది అంటూ చెప్తున్నారు. సో మరి నా శక్తులలో ఒకటైనటువంటి ప్రకృతి నా యొక్క ఆజ్ఞ మేరకే పనిచేస్తూ చర అచర జీవులు, స్థావర జంగమాలు, స్థిరమైనవి మరియు కదిలేటువంటివి, చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్ మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అర్జున అంటూ చెప్తున్నాడు. సో ఇంకా అవజానంతి మామూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూతమహేశ్వరం. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నేను మానవ రూపంలో అవతరించినప్పుడు ఈ మూడులు నన్ను గుర్తించలేకున్నారు.
సకల భూతములకు మహేశ్వరుడను నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, మోగాశ మోగ కర్మను మోగ జ్ఞాన విచేతన రక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం సృత్శ్రితాః. అలా కలత చెందిన వారు రాక్షస మరియు నాస్తికమైనటువంటి దృక్పథాల చేత ఆకర్షితులవుతారు. మరి ఆ భ్రమలో ఉన్న స్థితిలో విముక్తి కోసం వారి ఆశలు, కామ్యకర్మలు మరియు వారి జ్ఞానం యొక్క ఆ జ్ఞానం, సంస్కృతి అన్నీ కూడా వ్యర్థమవుతూ ఉన్నాయి అంటూ చెప్తున్నటువంటిది ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు, మహాత్మానస్తు మాం పార్థ దైవీం శృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృతకుమారా, భ్రమపడని వారు మహాత్ములు భౌతిక ప్రకృతి యొక్క రక్షణలో ఉంటారు అంటూ చెప్తున్నటువంటిది. సో మరి మోహితులు కానటువంటి మహాత్ములు దైవీ ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆదిమూలమని దేవదేవునిగా తెలుసుకొనిన కారణమున వారు పూర్తిగా భక్తి సేవలో నిమగ్నమై ఉంటారు అంటూ చెప్తారు. సో ఇంకా చెప్తున్నారు, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తాపాసతే. సో ఇంకా చెప్తున్నారు ఆయన, ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో మహాత్ములు అనేటువంటి వారు ఎల్లప్పుడూ ఆ భగవన్నామ స్మరణలోనే ఉంటూ ఆ భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉంటుంటారు అని చెప్తారు. వారు దృఢవ్రతగా చెప్తున్నారు, అంటే దృఢమైనటువంటి నిశ్చయంతో ఉంటారు, విశ్వాసంతో ఉంటారు, నమస్యంత ప్రణామాలు అర్పిస్తూ ఉంటారు ఆ భగవంతునికి. మరి నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండడమే అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, నేను ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడిని, పితామహుడను, జ్ఞాన లక్ష్యమును, పవిత్రం చేసేవాడిని, ఓంకారమును నేనే, ఋగ్వేదము, సామవేదము, యజుర్వేదమును కూడా నేనే అంటూ చెప్తుంటాను. ఇంకా చెప్తారు, గతిర్భక్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిదానం బీజమవ్యయం. లక్ష్యము భరించేవాడిని, ప్రభువును, సాక్షిని, నివాసమును, ఆశ్రయమును, అత్యంత ప్రియమైన మిత్రుడను నేనే. సృష్టి ప్రళయం సమస్తానికి ఆధారము, విశ్రాంతి స్థానము, అవ్యయమైనటువంటి బీజమును కూడా నేనే అంటూ చెప్తూ ఉన్నటువంటి
అంశాలు. ఇంకా చెప్తారు, ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను, వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, అమృతమును నేనే, మృత్యు రూపమును కూడా నేనే. ఆత్మ భౌతిక పదార్థాలు రెండు నాలోనే ఉన్నాయి. ఇంకా చెప్తున్నారు, త్రైవిద్యమాం సోమపా పూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే రే తే పుణ్యమసాధ్యం సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవభోగాన్. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసం తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రని పుణ్యలోకానికి వెళ్తారు. అక్కడ మరియు దేవతల విలాస భోగాలన్నీ అనుభవిస్తారు అంటూ చెప్తారు. సో ఆ విధంగా వారు విస్తృతమైన స్వర్గలోక భోగాలను అనుభవించి తమ పుణ్యము క్షీణించినప్పుడు ఈ మర్త్యలోకానికి తిరిగి వస్తారు అర్జున అంటూ చెప్తున్నారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారని చెప్తారు. అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యయం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, కానీ నా దివ్య స్వరూపముని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసును నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను మరియు వారికి ఉన్న దానిని సంరక్షిస్తాను అంటూ చెప్తున్నటువంటి విషయం. ఈ ఇంకా చెప్తూ ఉన్నటువంటి, ఓ కుంతిపుత్ర, ఇతర దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించేవారు నిజానికి నన్నే పూజిస్తారు, కానీ వారు అది తప్పు మార్గంలో చేస్తూ ఉన్నారు అంటూ చెప్తున్నారు. ఇంకా చెప్తూ ఉంటారు, కేవలము నేనే సమస్త యజ్ఞాలకు భోక్తను, ప్రభువుని. అందుకే నా నిజమైన దివ్య స్వభావమును గుర్తించని వారు పతనం చెందుతారు అంటూ చెప్తున్నట్టు. సో ఇంకా చెప్తున్నారు ఇక్కడ, యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి యాంతి మద్యాజినోపి మాం. సో ఇంకా చెప్తున్నారు, దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళతారు. కానీ ఓ అర్జున, పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలో పుడతారు. కానీ మరి నా భక్తులు మాత్రము నన్ను చేరుకుంటారు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాలు. సో ఇంకా చెప్తూ ఉన్నారు, మరి ఆ భగవంతుని యొక్క సేవ ఎంతో సరళమైనది అంటూ చెప్తూ ఉంటుంటారు. మనం ఇక్కడ కుచేలోపాఖ్యానంలో చూస్తే ఆ కుచేలుడు ఎంతో కటిక దరిద్రాన్ని అనుభవిస్తూ కూడా తన భగవంతుడిని సమీపించినప్పుడు ఆ భగవంతుడే ఎదురుగా వచ్చి ఆయనకి స్వాగతం చేస్తూ తీసుకెళ్ళినటువంటి చూస్తాం. అలాగే శబరిమాత, ఆమె శ్రీరామచంద్రుడి కోసం ఎంతో ఆతృతతో ఎదురు చూస్తూ తాజా తాజా పండ్లను తెచ్చిపెట్టిందని చెప్తారు. కానీ చివరికి ఆయనకి ఇచ్చేటప్పుడు మళ్ళీ వాటిని
ఆ, చూసి తాజాగా ఉన్నవో రుచిగా ఉన్నవో లేదో చూసి ఇస్తుంది అని చెప్తూ ఉంటుంటారు. అయినా ఆయన తీసుకుంటారు. అలాగే తన ఆపదలలో ఉన్నప్పుడు ఆ గజేంద్రుడు తన ఆ కొలంలోని పక్కన ఉన్న ఒక కమలాన్ని చూపెడితే ఎంతో వేగంగా వచ్చి ఆ భగవంతుడు రక్షించినటువంటి వాడు. సో మరి భగవంతుని యొక్క భక్తి చాలా సరళమైనది అని చెప్తూ ఉంటుంటారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఇంకా చెప్తున్నారు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతోనూ భక్తితోనూ ఆకును గాని పువ్వును గాని లేదా ఉమ్, ఆ రెండింటిని జలమునైనా గాని ఆ, ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అంటూ చెప్తున్నాను. అంటే ఆ భగవంతునికి మనం సమర్పించవలసినటువంటిది భక్తితోనూ ప్రేమతోనూ ఆ భగవంతుని పైన ప్రేమ భక్తితో మరి ఏదైనా కానీ ఆకునైనా పువ్వునైనా ఆ, లేదా పండునైనా ఇవన్నీ లేకపోతే జలమునైనా సమర్పిస్తే ఉమ్, ఆ భగవంతుడు వాటిని తీసుకుంటాను అంటూ చెప్తున్నాడు. సో భగవంతునికి సమర్పించేవి ఎంతో సరళమైనవి అంటూ చెప్తూ ఉంటుంటారు. పత్రం కానీ పుష్పం కానీ ఫలం కానీ లేదా ఇవేవి లేకపోతే నీళ్ళనైనా సమర్పించవచ్చు అంటూ చెప్తారు. యత్కరోసి యదస్నాసి యజ్ఞహోసి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురశ్వ మదార్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా ఏది తిన్నా యజ్ఞంలో అగ్నికి ఏది సమర్పించినా ఏది దానం ఇచ్చినా మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము అంటూ చెప్తున్నటువంటి. ఎందుకంటే ఆ విధంగా ఏ పరిస్థితిలోనూ కృష్ణ భగవాన్ని మర్చిపోని విధంగా జీవితాన్ని మలుచుకోవాలి అనేటువంటి చెప్తూ. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనైః సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపశ్యసి. సో ఇంకా చెప్తున్నారు ఆయన, మరి అవన్నీ ఎందుకు చేయాలో చెప్తున్నారు ఇక్కడ. అన్ని పనులు నాకే అర్పితం చేయడం ద్వారా నీవు శుభ అశుభ ఫలితాల యొక్క బంధనాల నుండి విముక్తి చేయబడతావు. మరి సన్యాసం చేత మనసు ఆ భగవంతుని యందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, మరి కృష్ణ భగవానుడు ఎవరు ఏడైనా పక్షపాతంలో ఉంటాడా అంటే ఆయన చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ, సమోహం సర్వభూతేషు నమే దేశ్యోస్తి న ప్రియః న భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. నన్ను సర్వ ప్రాణుల యందు సమత్వ అంటే నేను ఈ సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను అర్జున అంటూ ఆ కృష్ణుడు ఎటువంటి పక్షపాతి కాడు అనేటువంటి విషయాన్ని
ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో మనకి ఆయన చెప్తున్నారు, अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव सममन्तव्य सम्यग्व्यवसितो हि सः. అత్యంత హేయకరమైన కార్యము చేసినప్పటికీ మనిషి భక్తియుత సేవలో నియుక్తుడై ఉంటే తన సంకల్పంతో సక్రమంగా నెలకొన్న కారణంగా అతన్ని సాధువుగానే పరిగణించాలి అంటున్నారు. అంటే అతడు భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉన్నప్పుడు అతడు ఎటువంటి వాడైనా పూర్వము అటుది ఆ విషయాలన్నీ అప్రధానము అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో మరి సదురాచార అనేటువంటిది ఇక్కడ ముఖ్యమైనటువంటి పదంగా దీంట్లో చెప్పబడుతూ ఉండేటువంటిది ఆయన చెప్తున్నటువంటిది. మరి ఇంకా చెప్తున్నారు, క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ ఆ కృష్ణ భగవానుల వారే తన భక్తుడైనటువంటి అర్జునుడికి చెప్తూ ఉన్నటువంటి విషయం. మరి ఎవరైతే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉంటారో వారు త్వరితగతినే, ఎందుకంటే ఆయన చెప్తున్నారు, వారు ఏ విధమైనటువంటి అత్యంత హేయకరమైనటువంటి కార్యాలు చేసినా మనిషి భక్తియుత సేవలో నియుక్తుడై ఉంటే తన యొక్క ఆ సంకల్పంతో వారు సక్రమంగా నెలకొన్నటువంటి కారణంగా వారిని సాధువులుగానే పరిగణించాలి అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, అటువంటి వారు ధర్మాత్ములు త్వరితగతినే ధర్మాత్ములు అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ చెప్తున్నట్టు. సో ఇంకా చెప్తున్నారు, మరి ఎవరు ఆ భగవంతుని యొక్క భక్తి చేయొచ్చు అంటే ప్రతి ఒక్కరూ అంటూ చెప్తున్నటువంటిది. మాం హి పార్థ వ్యపాశ్రిత్య యోపి స్యు పాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తే అపి యాంతి పరం గతిం. సో ఇంకా చెప్తూ ఉన్నటువంటి, ఓ పృథకుమారుడా, నన్ను ఆశ్రయించిన వారు అల్పజ్ఞులైనను అల్ప జన్మకు చెందిన వారైనా స్త్రీలైనా వైశ్యులైనా శూద్రులైనా వారు అంటే పరమశాంతిని ఎవరైనా కానీ వారు పరమగతిని పొందుతారు అంటూ చెప్తూ ఉన్నటువంటి విషయం. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో చెప్పిక చివరిగా చెప్తూ ఉన్నారు, ఓ అర్జున, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చెయ్యి, నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధించుము మరియు నాకు ప్రణామాలు అర్పించుము. ఆ విధంగా పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ చెప్తున్నాడు. హరే కృష్ణ. సో
హరే కృష్ణ మాతాజీస్ ప్రభుజీస్. ఎవరైనా ఏవైనా సందేహాలు ఉంటే